Wait another 1.5 hours. 여기?點啊？有咩感想啊 I'm so sorry。我訓練你個耐性啦，好唔好？一齊體驗，從來冇體驗過嘅。啊，從來未排過隊㗎，唔行得㗎，唔排得㗎。聞咗好多二手煙啊！佢係6:45開門啦。佢係咪開門之前早到15分鐘，但係已經排咗好長個隊啦。我哋坐咗 Uber 嚟，冇可能又再翻酒店㗎啦，索性排啦。但係依家已經排咗差唔多2個鐘㗎啦。點都去體驗下，睇下裏面係咪真係咁好食咧？好嘛？跳妹？
封面睇睇未？啊到入去咯。1:17，差好多100%，唔使差。Ты знаешь, рассчитан килограмм на 15.你以后你管理我们家里的钱，你送数据的你會唔會再排啊？如果我爸話去排，我點都跟佢排。如果我一定會排。你從來冇同你去過排隊去任何一間餐廳食嘢嘅，所以呢次呢，一共2次，我想俾你驚嚇我個耐性啊！錄咗餐先。Well done. Okay, 1, 2, 3. 3個呢個。我都血過呢個。OK， 夠嗎？我哋影個 shot。都唔 fry 咁做咩Can you hold this? Just. Hello. Fais coucou à la caméra. OK，嗱，呢樣。Hello. Non. Hổ xì mông. Hổ xì mông. Có 78 luôn. Chìm chịch tạ. It's not worth it. 唔值得排2個鐘喎。尋日我哋食嗰間仲好食，都唔需要排隊。仲高級。所以呢度係帶你嚟體驗一下嘅啫。OK。同埋你 extra 沙律又要加錢，又唔講，隔離台都係唔知嘅。嗯